মানুষর যেভাবে বেমার পড়ে, অত বেমারে হে কচুর নাই। আর মানুষ বেমার পড়বো না নি? হিংসায় পড়া। পয়লা বেমারে জাগা দিলায় তার কইলজার মাঝে। দিয়া দেখবা দুঃখে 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 মরে। ইটা হিংসায় পড়ে। ও আল্লাহ রে বা। ও বাবা, জানো বেমার বেমার করি। হ্যাঁ, বেমার বেমার করে রে পুতরে, আমারে ডাক্তারে লইয়া যাও বে। একটু ধৈর্য ধরো, একটু ধৈর্য ধরো, ডাক্তার সাব আইরা খবর দিছি। আমার শরীর লড়ে কি রে? হ্যাঁ, নিবো জানি। মানষর বদনাম করা ছাড়ো, মানষর বদনাম করা ছাড়ো। মানষর বদনাম যেদিন থাকি ছাড়ি দিবা দেওয়া, ওর দেহ বেমার কমি গেছে। আল্লাহর বেটা। হ্যাঁ? হ্যাঁ? ডাক্তার সাব, এই তো ভালা অইছে। ও ভাই, আমার বাবারে দেখো না কেনে? জানো খালি না বেমার বেমার করে। কুনু সমস্যা নাই। আমি কটাই মিয়া এমবিবিএস পাস, বুঝছো নি? এক গাতায় নানি তাইন ভালা অই যাইবা। ও কটাই ভাই, তুমি নু বেশি ডাক্তার বা। তুমি আমার চিকিৎসা করবায় কিলা? কিতা কইলে? আমি পশু ডাক্তার। দেখি তোর কোন বাপে দিছে কিতা করা। না, না, যাইতাম না, যাইতাম না। এরে হুনো, আমি নানি ডিগ্রি লাভ করিয়া আইছি, বুঝছো নি? আমি এমবিবিএস পাস, বালা। তুমি আমারে পশু ডাক্তার কইলা কেমনে? আমি মাইন্ডও করছি। আচ্ছা নি, ইটা আপনি এমবিবিএস এর উপরে একটা, না নি? আচ্ছা দি, এক গাতায় বেমার ফিনিশ। আচ্ছা, কোথায় তোর বেমার কিতা? গুড়া কিরমি না বাতে বর করছে? না রে ভাই, আমার আস্তা শরীলে কাঁপে। কম্বল লইয়া উন্দাসি দইতাম পারি না, সিমসিমাইয়া ধরে। আর আস্তা শরীলে বাজু বায় খালি গতর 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 করে। আচ্ছা নি, ও ডাক্তার সাব, ইটা তোরা মনে হয় অভিশাপ লাগছে না, আমার অভিশাপ লাগছে। উঠতে বইতে নানি লাড়ির মাঝে খালি আমার লাঠির ডাক, খালি লাঠির ডাক। চুপ কর, তুই আর উড়ির উপরে জুড়ে দিস না। ও সোনারি, বই সাথে দলি দেবা, তানু আইনু। আচ্ছা, মাত বন্ধ কর, দেখি। হ্যাঁ? খাড়াও, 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 খাড়াও। ওই দিন দেখো। হ্যাঁ। ইয়াল্লা, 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 আল্লাহ, আল্লাহ, এই ভাই, এই ভাই। ও, ও ভাই, ও ভাই। খাড়াও, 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 খাড়াও। ও মাই গো, কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহ, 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 আল্লাহ। ও ভাই, ও ভাই। লালাও, লালাও, লালাও। তোমার লাইনের মাঝে খালি আড্ডি, মাংস নাই, বুঝছো নি? এর লাগি দুখ পাইছো। ও ভাই, ও ভাই, এই গো। শালা, তুই কান্দস কিতার লাগি? তোরে মারছি নি? তোর বাপরে মারলাম, বুঝলি তো? ও ভাই। ঠিক আছে তো? ও ভাই, আমার ডর করি। ও ভাই, বুঝি তুই বুড়ে ভাই রে, আগে ভালা অই রে ভাই রে। আরে হুনো, যদি ভালা অও না, নানি, এক কাম করিও, ও লাইন ওখান আমার গেছে পাঠাইও, ও লাইনের মাঝে আরেকটা দিলাইমু। আমি তো এরকম কি বিয়ালে পাঠাইও আমার পয়সা। আচ্ছা রে ভাই, হ্যাঁ। পাঠাইও রে। ওই সাথে, এবলা দেখ বাইরে কমি দিব। ওই কমবে লোক 3 দিন বেটা। ও ভাই, দেলা রাত রে। তুমি দিলা কেন? আমার ডর করি। এই চুরা বাচ্চা, তুই চুরি করছস, তোর মুখে স্বীকার কর। নৌকা, আমি তারে বারে বারে কইয়ার, আমি গরু চুরি করছি না, গরুর রশি চুরি করছি। গরুর রশি চুরি করছস? ওবা, গরুর রশি তুই চুরি করে, তাইলে তো তোমায় মারা ঠিক অইছে না তারে? চেয়ারম্যান সাব, আসলে আপনে বিষয়টা বুঝরা না। আপনে কউক্কা চাইন, খালি রশি চুরি করার লাগি কেউ চুরি করা থামায়নি। ইগা আসলে গরু চুরি করার লাগি হামাইছে। জি অয়, জি অয়, তাইন আসলে চুর। হিদিন আমরার স্কুল থাকি দুইটা পেন চুরি করিয়া নিছইন গি। আমি আর ইয়ামিন ভাইয়ে দেখছি। এ আমিনুর, তুই মুখখান বন্ধ কর। এ চুরে ঘরর চুর, তুই যখন আমার গরুর রশি চুরি করছিলে, গরু কই আছিল? চেয়ারম্যান সাব, হুনউক্কা, দৌড়াইয়া যখন আমি তারে লইয়া গেছি বন্দর মাঝখানো, বাদে নু হে উফতা আমার মুখায় খেপ লয়। যার যত বিচার আচার আছে চুরির সবরে সবটা কইলাম। ওবা, তুমার তো জানে মারার দরকার আছিল আমার, আন্তাজে আমারে দৌড়াইছো। আমার তিন লক্ষ্যে পাইছিল লাগাল। দেখরায়নি, কত বড় সাহস, আমার গর্দনা ফুলায়। দেখরায়নি, চুরর মাউগর বড় গলা। আরো ভাঙ্গইন দুধার কলা, অনো ফালাইয়া উষ্টা দেউক্কা, রিমান্ড দেউক্কা, সবটা স্বীকার করবো। এই হারামজাদা, তোরে নু 100 দিন কইছি চুরি করতে না, তুই কেনে রশি চুরি তাইতে আর অত ফিটা খাইতে? এই হারামজাদা চুর। চেয়ারম্যান সাব, এ তো আমি বারবারও কইরাম, এ আমার গরু চুরি করছে, আমার গরু গিয়া বন্দো পাইছি। আমি যদি তার আতো রশি না পাইতাম, তে তো তারে চুর কইতে পারলাম না অনে। এ চুরর চুর, মাতস না কেনে? হাছাই তো, এই রাইতকাল গরু বন্দো যায় কিলা? চুরর ঘরর চুর। সুযোগে পাইয়া যেমনে মন ধরে চুর টুর কইয়া গালাগালি কররা। আমার মান সম্মান নাই নাই নি, গেছে গি মান সম্মান? হুনউক্কা, বারে বারে কইয়ার আমি, যেন আমি গরু চুরি করছি না, গরুর রশি চুরি করছি। এরে হুন, ভাতিজা হুন, আমার কথা হুন। তুই চাচার গেছে ক, হাছা কথা আন কইলা। বুঝছস নি? আমি তো আছি বেটা, আমি তো তোমার চেয়ারম্যান। হাছা কথা ক, গরু চুরিত আইছলে না রশি চুরিত আইছলে? আমার গেছে ক, আমি তোরে বাঁচাইমু নে। হাছাই কইরা নি বাঁচাইবা? অয়। ও চেয়ারম্যান সাব, আমার রশির আগাত গরু বান্ধা আছিল। গরু তো ছুটি গেছে, রশি মোর আতো রইছে, গরু ওই যে মরতাম পারছি না, গেছে গি ছুট্টা, বাঁচাউক্কা আমারে এখন আপনার। দেখছইন নি চেয়ারম্যান সাব, হে নিজর মুখে স্বীকার করছে, আমার গরু লইয়া বাগাত আছিল। হেই, এই, মাইরো না রে বা, মাইরো না রে বা, হে অসহায় মানুষ। আমার গেছে কতদিন কইছে তার একটা চাকরি দিবার লাগি, আমরা দিতাম পারছি না, বুঝছো নি? এরে আমরা চুরি ছাড়াইতে গেলে তারে একটা চাকরি দেই, সকলে মিল্লা দেই, ভালা অইযিবো কিনে। স্বীকার করলাম তো, বারে বারে মারলা কেনে বেটাতে, তাবাটা কসাইবার শোনা। মারতা না তে কিতা করতা? হারছিলায় নু আমার বাপর পেটো চাক্কু থইয়া, হি? হি? চুরে আর শৌরে সমান। এই তুই থাম। বাবা, আমরা সকলে মিল্লা তারে একটা চাকরি দিলাই। চাকরি দিলাইলে আর চুরি করতো নায়। এখন তুই আর চুরি করতে পারতে না, তোরে একটা চাকরি দিমু নে। জি, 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 আমি তো স্বীকারই করলাম। এনে রশির আগাত গরু আছিল, গরু ছুট্টা গেছে, আমি কিতা করতাম? হাছা কথা কইলাম। আবার মাতে। দেখউক্কা চেয়ারম্যান সাব, দেখউক্কা কিলাখান হে সাউথ সাউথ। এই, হারছিলে নু আমারে মার্ডার করিয়া। হেই, যদি আমি দৌড়িয়া বাড়িত যাইতাম।